재채기를 하던 여성은 누르고 있던 디스크가 터지게 되면서 마비 증세가 왔습니다. 결국 여러 번의 수술을 통해 이를 고치려고 했으나 그냥 고통으로 인해 마약성 진통제만 더 늘었다고 합니다. 하지만 시간이 지나면서 수술을 통해 어느 정도 걸을 수 있는 수준까지 나아졌다고 하죠. 그리고 이 여성은 거대한 통에 들어간 뒤 빠른 속도의 강물에 이리저리 휩쓸려 가다가 큰 폭포와 함께 추락하며 구조가 되었는데요. 물론 뼈가 부러지고 온몸에 멍이 들었지만 사실 이는 어머니를 위한 모금으로 스턴트의 일부였죠. 그리고 이 남성은 VR 장비로 게임을 하다가 뒤에 있던 유리 선반에 걸려 넘어지게 되면서 유리 파편들이 주요 장기들을 찔렀고 결국 끔찍한 최후를 맞이했다고 하네요.